คิดชโลมกายใจ ก่อนเดินขึ้นมากราบไหว้ พระธาตุคู่ดอยสุเทพเทวา ตามประเพณี เตียวขึ้นดอยองค์พ่อครูบา หยุดพักวัดท่านสร้างมา เดิมชื่อว่าสกินาคามี ณ กาลบัดนี้ที่วัดผาลาด รื่นรมย์ด้วยบรรยากาศ เจ้าอาวาสนักเทศน์เสียงดี โบราณนานมาก่อนขึ้นไหว้สาพระบรมธาตุ ชำระใจให้สะอาด ของดิบเนื้อสัตว์ไม่ควรนำไป เอาน้ำศักดิ์สิทธิ์จากบ่อน้ำทิพย์ ดื่มล้างร่างกาย บัดนี้บ่อน้ำคงใส ใครมีโรคภัย เชิญได้ดื่มกิน กราบรอยพระบาทองค์ศาสดา จารึกเหนือแผ่นศิลา ครั้งเสด็จมาผาลาดบนหิน เชิญชวนศรัทธาร่วมโมทนาผ้าป่ากฐิน จากสาธุชนทั่วถิ่น พระมหาสง่าเมตตาให้พร ขอน้อมไหว้สาบารมีธรรมของแก้วเจ้าตังสาม คือพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งสูงสุดในจีวิต ขอกราบไหว้สาบารมีธรรมของพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ อันมีพระเดชพระคุณหลวงป้อพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 หลวงป้อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ขอเจริญปอนญาติโยมท่านสาธุชนพุทธบริษัททุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านธรรมะเพื่อประชาชน ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศ ณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุเครือข่ายคลื่นกัลยาณธรรมของเฮาทุกๆ คลื่น บ่ว่าจะเป๋นตางวัดป่าแดงมหาวิหาร วัดหนองก๋าย อำเภอแม่แตง วัดพระนอนป่าเกตี อำเภอสารภี วัดจ๊างก๊ำป่าซาง ญาติโยมตี้อยู่ตางห้วยยาบ ห้วยไซ อยู่ตางออนใต้ ออนก๋าง ออนเหนือ ปูคา บวกก๊าง อยู่ตางสันบ่าเกี๋ยง ป่าเมี่ยง ดอยสะเก็ด อยู่ตางร้องสัก สันทรายหลวง อยู่ตางบ้านต้อ เมืองลัง ป่าตัน พระนอนขอนม่วง ตำบลดอนแก้ว แม่ริม ตลอดเถิงญาติโยมตี้อยู่ตางในขงเขตของอำเภอเมืองเจียงใหม่ อยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ อยู่ตางอินเทอร์เน็ต และตี้ฮับชมฮับฟังอยู่ตางวีทีวี เคเบิลทีวีของคนเจียงใหม่ทุกๆ ท่านตวย เจ๊าวันนี้มาพบมาปะกั๋นนะ ในช่วงเวลาของรายก๋านธรรมะเพื่อประชาชน เริ่มต้นรายก๋านวันนี้โดยสำนวนล้านนาภาษาภาษิตนะ อันนี้เป๋นช่วงเวลาของสำนวนล้านนาภาษาภาษิต หรือภาษิตปื๊นบ้านล้านนาเฮา วันนี้ขอเสนอกำว่า น้ำใสตางขอบ น้ำขุ่นก๋างวัง น้ำใสตางขอบ น้ำขุ่นก๋างวังนั้น แปลว่า น้ำบริเวณขอบสระ หรือว่าขอบห้วยขอบอ่างนั้นมีความใส แต่น้ำก๋างวัง ก๋างอ่าง ก๋างห้วยกลับขุ่น ซึ่งเป๋นเรื่องผิดปกติ โดยปกติแล้ว น้ำตี้ฮิมตลิ่ง หรือว่าฮิมขอบอ่าง ขอบหนองขอบห้วยนี่ น้ำตังฮิมจะต้องขุ่น ส่วนน้ำตังใสมีความเลิกจะต้องอยู่ตังก๋างนะ อยู่ก๋างหนอง แต่กลับก๋ายเป๋นว่าน้ำใสบริเวณขอบขุ่นอยู่ตังก๋าง อันนี้เป๋นความผิดปกติละ แสดงว่าตังก๋างห้วยต้องมีอะหยังสักอย่าง สัตว์ใหญ่อยู่ตังก๋างกา หรือว่าเกิดแผ่นดินแยกกาหยังกานี่ มันทำหื้อน้ำตังก๋างขุ่น น้ำตังฮิมใส สิ่งที่อยู่ใกล้ได้สัมผัสอาจเป็นเพียงภาพลวงตาก็ได้นะ อันนี้เป๋นสิ่งนึ่งตี้ปรากฏอยู่ในความฝัน 16 ประก๋านของพญาปเสนทิโกศลหรือพญาปัทเวณ ได้กล่าวถึงว่าในอนาคตกาล จะปรากฏเป๋นนัยยะบอกเหตุตี้เปิ้นฝันว่าเปิ้นไปหนองน้ำใหญ่เนาะ ไปหนองน้ำใหญ่แล้ว ปรากฏว่าน้ำในหนองนั้นขุ่น แต่บริเวณฮิมหนองตี้ตั๋วเก่ายืนอยู่นั้นกลับใสเย็น เป๋นเรื่องแปลกประหลาด ก็เป๋นอันมากราบทูลถามพระสัมมาสัมพุทธเจ้า พระองค์ท่านก็ได้ตรัสบอกกับพญาปัทเวณ หรือพระเจ้าปเสนว่า ในอนาคตกาลบ้านเมืองตี้เป๋นมัชฌิมประเทศ ตี้เป๋นแหล่งรวมแห่งความเจริญรุ่งเรือง จะเต๋มไปด้วยคนบ่มีศีลบ่มีธรรม จะทำหื้อบ้านเมืองบ่น่าอยู่ เพราะว่าอะหยังก็จะไหลหลั่งถั่งเข้ามาตังก๋างนี้ คนดีบ่ดีหมัวอยู่สูนอะสูนอานไปหมด ทำหื้อบรรยากาศในก๋างห้องต๊องเวียงตี้เกยม่วนงันสันเล้า กลับก๋ายเป๋นบ้านเป๋นเมืองตี้บ่ใค่สงบสุขสักเต้าใด เพราะว่าวุ่นวะวุ่นวายอะหยังก็บ่ฮู้ผีเบา แต่ขอบบ้านขอบเมืองรอบนอกนะ กลับก๋ายเป๋นตี้ตี้มีความสุข ความสงบ ความร่มเย็น เป๋นบ้านเป๋นเมืองตี้อยู่กับธรรมชาติ นำผ่อในปัจจุบันเฮาจะหันว่าเศรษฐีต่างๆ นี่ คนดี คนมีเงินมีคำ หรือว่าคนปอมีฐานะ จะไปเซาะอยู่ต๋ามบ้านนอกบ้านนา จะไปเซาะตี้เซาะตางไว้ตังไก๋ๆ เพราะอยากอยู่ใก้ชิดธรรมชาติ ส่วนตังก๋างห้องต๊องเวียงนี่ก็ โอ้ รถก็ติด ไปไหนก็ยาก โอ้ อะหยังฮู้ผีเบาเนาะ เพราะฉะนั้นเฮาจะหันว่าผู้ประกอบก๋านหลายคนนี่ออกไปเซาะตี้เซาะตางอยู่ตังนอกนะ เซาะไปอยู่ตังนอก เพราะว่าความสงบ แต่แหมนัยยะนึ่งก็เป๋นนัยยะตี้น่าสนใจ๋เหมือนกั๋น สาเหตุตี้ความฝันเป๋นอย่างนั้น เปิ้นก็บอกว่าผู้หลักผู้ใหญ่คนตี้มีอำนาจวาสนา มักจะเป๋นคนตี้ใสตังนอก แต่ว่าตังในเฮาบ่ฮู้ว่าเกิดอะไรขึ้น ฉะนั้นบ่ดีไปไว้วางอกจะวางใจ๋ภาพตี้เฮาหันภายนอก เพราะบ่ฮู้ว่าภายในเป๋นอย่างไร นอกใสในอาจจะขุ่นก็ได้ เพราะแต๊ตี้จริงแล้วคนเฮาอยู่ตวยกั๋นต้องระมัดระวังในหลายเรื่องหลายราวเนาะ สิ่งตี้บ่เปิงอกเปิงใจ๋บางทีก็ต้องเก็บเอาไว้ ห้ามแสดงออกมาเด็ดขาด ว่าจอบกา จังกา หยังกา นี่ต้องเก็บเอาไว้ตังใน น้ำขุ่นอยู่ตังใน น้ำใสอยู่ตังนอก น้ำขุ่นอยู่ใน น้ำใสอยู่นอก อันนี้ก็เป๋นแหมนัยยะนึ่ง ตี้จะแสดงหื้อเฮาต้านตังหลายตี้อยู่ร่วมกั๋นในบ้านในเมืองในสังคมนั้น อยู่ร่วมกั๋นได้อย่างมีความสุข เรื่องเล็กๆ น้อยๆ เรื่องเปิงอกเปิงใจ๋ เปิงอกเปิงใจ๋ก็เก็บซ่อนไว้ตังในเหียเนาะ บ่หื้อมันได้เดือดร้อน บ่หื้อมันได้วุ่นวาย ทำหื้อจีวิตเฮานั้นมีความสุขนักยิ่งขึ้น อยู่ตวยกั๋นได้อย่างมีความสุข น้ำขุ่นอยู่ตังใน น้ำใสอยู่ตังนอก เป๋นแหมเรื่องราวนึ่งเนาะ นำมาฝากต้านตังหลาย ได้พินิจพิจารณาว่านะ ขอบน้ำใส ก๋างในขุ่น ขุ่นข้นเนาะ ขอบน้ำมีความใส อยู่ส่วนตังในมีความขุ่นข้น อันนี้ก็ฝากกับเฮาต้านตังหลาย ไปฟังเสียงเพลงกั๋นสักนึ่งเพลง แล้วก็กระเดี่ยวปิ๊กมาอู้มาจ๋ามาปะกั๋นแหมกำเน่อ หน่อยนะครับ ผมจะบอกเคล็ดลับให้ท่านผู้ฟัง เตะปะตอล่อไก่ไล่นก ตี๋มวยโตยรถ จื้อเสียงโด่งดัง อย่างเฮาจะเอาไก่ไปบ่อน เปิ้นบ่หื้อเฮานอน โตยเมีย 7 วัน เอ๊ะ ไอ้แซม วันพูกเฮาจะไปเจ๊าก่อเนี่ยฮะ เฮาก็ต้องจับยามสามต๋าพ่องก่า พ่องมันจะได้กี่โมง แล้วจะเอาไก่ตั๋วใดไปบ่าเดี่ยวเนี่ย เอาปู้ลอยกับปู้หักมืดนั่นก่าไปอะ เออ ปู้ลอยลวดนะก่า บ่หันได้สตางค์เข้าบ้านมาสักเตื้อ เออ มันปากอย่างอี้อะก่า เพราะว่าน้ำไหลได้หนตาง ผีสางได้กำปาก อันปู้ลอยบ่เอาไปละ เอาปู้หักมืดไปก็ปอ โอ้ ไปเอาปู้หักมืดตี้ไหนมาแถมอ่ะ โอ้ อันนี้มืดโดยเฉพาะ อันนี้กอบเอาคนเดียว มืดขนาด ก็ขนาดว่าไอ้กอบ ไอ้ก็กอบเมื่อคืนนะ เอาข้าวกิ๋นก็กิ๋นเมื่อคืน ฟักก็ฟักเมื่อคืน มันออกแล้วก็ป๋งเมื่อคืนนะ มันมืดอี้ล้ำเหลือ แล้วมันจะหันหยังวะไอ้แซม ก็เปิ้นว่าไก่ปู้มืด มันตึงมืดขนาด ขนาดตั๋วเก่ามันผ่อตั๋วเก่ายังบ่หันนะ ปะ ไอ้แซมนี่เรื่องไก่นี่บ่ใจ้ธรรมดาจ้ะ โอ้ ไอ้นี่นะ ก็ขนาดว่านักเลงเรียกพี่อะ โสเภณีเรียกป๋า แมงดาเรียกเฮีย ดู แล้วเมียเนาะ เรียกอะหยัง เมียเรียกปู้ขี้ไก่ ปิ๊กปิ๊ก เดิ็กละใค่หลับ โอ้ ลางบ่ดีแล้วเนี่ย อั้นผมก็จะลวดเมือแล้วเน่อ ก๋านพนันก่อนบ่ได้ก็เสีย อย่าหื้อลูกเมียผิดกั๋นเถียงกั๋น จะจ๋นไก่เฮาต้องไปนอนนอก เมียแป๋งหน้าสอกกอกว่าเฮาก้ายเฮาจัง ไล่เฮาละไปนอนโตยไก่ จ๋ำเป๋นได้ไปนอนในโตยแม่มัน ข้าขอถามสูก่อนเต๊อะ สูออกมานอนนอกได้เป๋น 5-6 คืนเนี่ย สูอิ่มหน่ายก้ายจังข้าเต๋มทีกา หึ บ่ใจ้ ข้าจะไปโจนไก่ ก็จะไปโจนไก่เมื่อคืนนี้กา วันพูกก่อนลู่ เอ๊ะ สูนี่อู้บ่เข้าใจ๋แต๊ จะไปโจนไก่นี่เปิ้นบ่หื้อนอนตวยเมีย อ้อ ถ้าอย่างอั้นหื้อสูไปนอนตวยไก่ปู้นเน่อ บ่ถ้ามานอนตวยข้า โจนไก่มาแล้วก็จั่งเต๊อะ เออ นอนในก็นอนในก่า เตื้อแล้วก็ไก่ต๋าบอดก๊านนะก่า เออ ข้าตึงใค่หื้อมันก๊าน โจนไก่มาหัวปอลอกปอล้าน บ่ได้สตางค์เข้าบ้านสักเตื้อ ดึงหูกั๋นนะ บ่ดีเน่อ ไฟไหม้ตี้อยู่ตี้กิ๋น ยังเหลือแผ่นดินหื้อเฮาได้หัน เฮาเล่นพนันขันต่อ สมบัติของป้อตึงบ่เหลือหื้อหัน อย่าหื้อควายหายหลังคอก อย่าว่าบ่บอก จะออกตั๋วบ่ตัน ไอ้แซม ไอ้แซม มานี่ก่อน ตะคืนไปยี่หยังมาสักอย่างอันนี้ ไก่ต๋าบอดไปแล้วฮะ ก็อ้ายจะบอกสูแล้วว่าอ้ายบ่ยุบไก่ มันมีหั้นอย่าง มันมีหั้นอย่าง สูบ่เจื้อลู่ แหม อั้นแสดงว่าตะคืน ตะคืน เออนะ เออนะ ตะคืนนี่อ้ายตึงนะ ก็ยังบ่อดเอาเหียก่อน ก็บอกหื้อสูแล้วสูบ่เจื้อลู่ ความเจื้อเกิดขึ้นแล้ว จะแต๊บ่แต๊บ่ฮู้เนาะ ต้องไปถามคนตี้เปิ้นหุมเล่นไก่ปู้นน่ะนะ นี่ก็เป๋นเรื่องราวของไก่ต๋าบอดนะ อันนี้ก็ ตี้จริงแล้วเรื่องของก๋านเอาสัตว์เลี้ยงไว้ไปจนกั๋น เป๋นเรื่องตี้บ่ถูกต้องต๋ามคันลองแห่งศีลแห่งธรรม เนื่องจากว่าในจีวิตเฮานั้น เฮาต้องก๋านอยู่อย่างสงบสุข แต่พอเฮาไปทำอย่างอี้ปุ๊บ เฮาไปกึ๊ดใจ๋กอยหื้อดีๆ ใจ๋เปิ้นใจ๋เฮา เลี้ยงกั๋นมาตึงวันตึงวันอยู่บ่ได้ เอาไปตี๋กั๋นนี่เนาะ ก็ถ้าจะปอๆ กับนักมวยนะเนาะ อยู่กั๋นดีๆ ก็เลี้ยงหื้อดีๆ ขุนดีๆ เสร็จแล้วก็เอาขึ้นเวทีตี๋กั๋น เพราะฉะนั้นคนตี้เป๋นนักมวย เลี้ยงนักมวยกับเลี้ยงไก่นี่ก็ผ่อคนเป๋นไก่ ผ่อไก่เป๋นคน ก็เหมือนเดียวกั๋น บางผู้บางคนก็เป๋นแชมป์ ได้เงินได้ทองแป๋งบ้านแป๋งจอง ใหญ่หน้าก้าบาน เป๋นมีจื้อมีเสียง บางผู้บางคนก็ล้มไปก็มี อย่างใดก็มี ก็ไท้ก็เหมือนกับตี้เฮาค้ำไก่น่ะเนาะ เพราะฉะนั้นเฮาเยียะกับเปิ้นจาใด ผลมันก็จะตอบมากับตั๋วเก่าในปัจจุบันเช่นนั้น หรือกำอั้นก็ส่งผลไปในอนาคตกาลสืบต่อไป คนตี้ได้สติก็ได้จะพิจารณาสิ่งเหล่านี้ว่า เออ จีวิตเฮาตึงวันตึงวันนี้ ถ้าเอามากึ๊ดผ่อว่า นักมวยค่ายมวยก็เหมือนกับคนจนไก่ คนเลี้ยงไก่น่ะ เหมือนเดียวกั๋น บางคนก็เลี้ยงเอาม่วน เอ้า บ่ฮู้เยียะใด ถ้ามันอยู่ตวยกั๋นมาเมินก็เลี้ยงกั๋นไปกะ ไก่ก็บางตั๋วก็ผ่อก้อย ผ่อเหมือนจะเลี้ยงง่าย บ่ขึ้นบ้าน บ่ขึ้นจอง บ่ทำหื้อเจ้าของบ้านตุ๊กอกตุ๊กใจ๋ บางตั๋วนี่ก็ โอ้ย ปลูกอะหยังก็บ่ได้ เขี่ยเหียแต่เนิขึ้นบ้านขึ้นจอง สับข้าวสับของ เออ แบบนี้ก็มีนัก แบบนี้มันตึงเหลวไปผ่อปู้นน่ะเนาะ ก่อจะใค่ปู้นน่ะ ดะ แผ่เมตต๋าหื้อเปิ้นเนี่ยกา บ่าไปซอกกิ๋นตังก่อจะใค่ปู้นเน่อลุงเน่อ เออ ก่อจะใค่มีปู้น ไปในป่าโคป่าข่าเน่อ ข่ามีตังปู้น จะใค่มีตังปู้น ไปโค่ย ไปซอกกิ๋นตังปู้น เอามาโค่ยกิ๋นบนบ้านนี่มันบ่ใจ้ตี้มันหรอกเนาะ ผิดตี้ผิดตาง เออ ก็ได้ไปอาบน้ำฮ้อน อาบน้ำอุ่นในหม้อแก๋งปู้นละ เนี่ย อบรมมาแหมกำ อันนี้ก็เป๋นเรื่องของเสียงเพลง นำมาฝากกับญาติโยมท่านสาธุชนท่านตังหลาย ในช่วงเวลาเจ๊าๆ ของวันนี้ เมื่อตะวานนี้ได้อู้จ๋าเกี่ยวกับเรื่องของการประพฤติปฏิบัติต๋ามคันลองครองแห่งมังคลัตถทีปณีนะ ว่า อเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนา แล้วเฮาจะสังเกตได้อย่างใดว่าคนใดเป๋นคนพาล เพราะว่าคนพาลมักจะเวลาอู้ก็อู้สิ่งตี้บ่ดี เวลาทำก็ทำสิ่งตี้บ่ดี แล้วเวลากึ๊ดก็กึ๊ดแต่เรื่องบ่ดี แนะนำก็แนะนำในตางตี้บ่ดี จวนก็จวนไปในตางตี้บ่ดีบ่ดัก ส่วนสำหรับคนตี้เป๋นบัณฑิตนั้น ทำดี พูดดี คิดดี เวลาจวนไปไหนก็จวนไปในตางตี้ดีตี้งาม เวลาตี้แนะนำก็มักจะแนะนำในสิ่งตี้เป๋นบุญกุศล แนะนำในสิ่งตี้เป๋นประโยชน์ ดังนั้น การปรากฏขึ้นของคนตี้มีศีลมีธรรม หรือว่าบัณฑิตในตางพระศาสนา จึงเป๋นมงคลแห่งจีวิต ใผได้เกิดมาอยู่ในครอบครัวแบบนี้ เกิดมาอยู่ในชุมชนแบบนี้ เกิดมาอยู่ในบ้านในเมืองแบบนี้ เกิดมาปะผู้นำแบบนี้นะ แบบตี้เป๋นบัณฑิตา เป๋นผู้ตี้แนะนำพัฒนาประเทศชาติบ้านเมือง คนเหล่านี้เป๋นคนตี้มีบุญ และก็ถือว่าเป๋นมงคลแห่งจีวิต ดังนั้น อเสวนาจะปาลานัง จึงเป๋นแสงเทียนแสงทองส่องจีวิต เวลาตุ๊เจ้าเจริญพระพุทธมนต์มาเถิงบทนี้ เปิ้นจึงต้องแสดงเป๋นสื่อสัญลักษณ์ว่า จุดเทียนน้ำพระพุทธมนต์ได้ละเน่อ นะ จุดเทียนมงคลได้แล้ว นะ เปื้อตี้จะบอกว่า อเสวนาจะปาลานัง ปัณฑิตานัญจะเสวนา ปูจาจะปูจนียานัง เนี่ย อันนี้เริ่มต้นแล้วเหรอ เป๋นก๋านบอกต๋ามสาเหตุตี้ต้องต๋ามเตียนต๋อนนี้ เปื้อตี้จะบอก ไปต๋ามเตียนต๋อนอื่นมันก็ซื่อบ่ใค่ได้เนาะ ต๋ามเตียนต้องต๋ามต๋อนเนี้ย ต๋อนตุ๊เจ้าสวดอเสวนาว่า ความมืดๆ ตี้มันมีอยู่ พอจุดเทียนแสงสว่างก็เริ่มต้นขึ้น แสงทองแห่งชีวิตจะเกิดขึ้น อันนี้เป๋นก๋านบอก เป๋นก๋านอธิบาย ดังนั้นพอตุ๊เจ้าสวดบทอเสวนา เปิ้นก็เริ่มจิเตียนนะ สวดเจ้าภาพก็จะเตียวเข้าไป ก๋านเข้าไป ต๋ามเตียน ต๋ามเสร็จเรียบร้อยก็ยกประเคนเหียกำนะ มาถามว่า เอ๊ะ บ่ประเคนได้ก่อ ได้หมดอะ แล้วแต่ธรรมเนียมลอ เปิ้นจะสื่อหยัง เปิ้นจะบอกหยัง เฮาไปจิแล้ว เฮาไปยุบแล้ว ของตี้เป๋นของสงฆ์ ก็ยกประเคนแหมกำ ใจ้เสียหายหยัง ก็จิกำแหมกำ เตือนตึงบอกตึงเปิ้น บอกตึงเฮาว่า เริ่มต้น มงคลแห่งชีวิตจะเริ่มต้นขึ้นแล้ว จากนั้นเฮาก็จะได้ปู๋จาคนตี้ควรปู๋จา ใผพ่องตี้เฮาควรสักการะปู๋จา เตวบุตรเตวดา พระเจ้า ประจ๋ำต๋น ประจ๋ำตั๋ว ประจ๋ำบ้าน ประจ๋ำจอง ประจ๋ำจีวิตของเฮาเนาะ บางท่านถามว่ามีพระประจ๋ำตั๋วไหม บางท่านก็บอกว่า มีพระรอด มีพระคง มีพระลือ มีพระเปิม มีพระอยู่ว่าเป๋นพระกู้จีวิต เป๋นพระกู้ตั๋ว แท้ตี้จริงพระประจ๋ำตั๋วเฮาต้านตังหลาย มีคนละสององค์ สององค์ สององค์ เกิดมาก็มีแล้ว นั่นก็คือปิต๋ามารดาของเฮานั่นเอง นี่คือพระประจ๋ำตั๋ว นี่คือพระประจ๋ำจีวิต ตี้บ่มีองค์ไหนสำคัญยิ่งกว่า และในจีวิตเฮาบ่มีพระองค์ใดเก่าแก่กว่านี้ไปแหมแล้ว บ่มีพระองค์ใดศักดิ์สิทธิ์ไปกว่านี้แหมแล้ว เพราะฉะนั้นพระประจ๋ำตั๋วของเฮาก็คือป้อกับแม่ นี่คือสิ่งตี้ควรสักการะปู๋จา ถัดจากป้อจากแม่มาก็คือพระรัตนตรัย แก้วเจ้าตังสาม เพราะป้อแม่นั้นปาเฮาเข้าวัดเข้าวา ป้อแม่ปาเฮาเข้าหาพระศาสนา ป้อแม่ปาเฮาทำบุญใส่บาตร ปาเฮาเข้าหาทิศตางตี้ดีตี้งาม ฉะนั้น นึ่ง สิ่งตี้ควรปู๋จาก็คือป้อแม่ สอง สิ่งตี้ควรปู๋จาก็คือพระรัตนตรัย แก้วเจ้าตังสาม สาม สิ่งตี้ควรปู๋จาก็คือครูบาอาจ๋ารย์ของเฮา ฉะนั้น ปูชาจะปูชนียานัง เอตัมมังคลมุตตมัง ก๋านได้ปู๋จาป้อแม่ แก้วเจ้าตังสาม ก๋านได้ปู๋จาครูบาอาจ๋ารย์ เป๋นมังคละ เป๋นมงคลแห่งจีวิตตี้สุดนะ แล้วก็ต่อจากนั้นก็พิจารณาว่าใผตี้ฮักเฮา ใผตี้ผ่อคอยดูแลเฮา ใผตี้ได้หื้อจีวิตจีวาแก่เฮาต้านตังหลาย คนเหล่านั้นควรค่าแก่ก๋านสักการะ ควรค่าแก่ก๋านปู๋จา อันนั้นจึงฝากเฮาต้านตังหลายไว้พินิจพิจารณาเน่อ ว่าเฮาควรจะเยียะอย่างใดกับบุคคลตี้ได้ผ่อคอยดูแลและก็เลี้ยงดูเฮามาเนาะ ไปพักฟังเสียงเพลงสักนึ่งเพลงก่อน แล้วก็กระเดี่ยวปิ๊กมาอู้มาจ๋ามาปะกั๋นแหมกำเน่อ ป้อแม่ของเฮาคือพระเจ้าต๋นเก่า ดังนั้นก่อนจะไปไหว้พระเจ้าตี้อื่น ไหว้พระเจ้าคือป้อคือแม่ของเฮาเหียก่อนนะ อันนี้ก็ฝากกับญาติโยมท่านสาธุชนเฮาท่านตังหลายในช่วงเวลาเจ๊าของวันนี้ วันตี้ 9 เถิงวันตี้ 12 ตางคณะสงฆ์จังหวัดเจียงใหม่ ร่วมกับสำนักงานพระพุทธศาสนาจังหวัดเจียงใหม่ จะได้จัดงานประชุมสัมมนาพระธรรมทูต พระนักเผยแผ่ของจังหวัดเจียงใหม่ ตี้วัดศรีโสดาพระอารามหลวง ตั้งแต่เมื่อเจ๊าวันนี้เป๋นต้นไปนะ เปื้อเป๋นก๋านอู้จ๋ากั๋นเกี่ยวกับเรื่องของก๋านทำงานด้านก๋านเผยแผ่พระพุทธศาสนา ดังนั้นก็ฝากกับญาติโยมท่านสาธุชนใผจะขึ้นไปแวะไปเวียนไปยื่อ ไปหื้อก๋ำลังใจ๋นะ จะเอาน้ำปานะ เอาภัตตาหารไปถวายจะใดนะ ก็ติดต่อได้ตี้วัดศรีโสดาเน่อ หรือว่าติดต่อตี้สำนักงานพระพุทธศาสนา ติดต่อได้ตี้หลวงพ่อเจ้าคณะจังหวัดเจียงใหม่ ติดต่อได้ตี้หลวงพ่อพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ ฝ่ายงานเผยแผ่ และก็ก๋านศึกษาสงเคราะห์นะ ติดต่อได้ตี้หลวงพ่อ ก่อนจบรายก๋านวันนี้ ฝากกับญาติโยมท่านสาธุชนตังหลาย ช่วงนี้ตางวัดผาลาดก่ำลังมีก๋านก่อสร้างโฮงครัว หรือว่าอู่ข้าวอู่น้ำ ตางแตนโฮงครัวหลังเก่าตี้หลุปังไป แล้วก็เป๋นนึ่งในก๋านปรับภูมิทัศน์ของวัดผาลาด เปื้อหื้อเป๋นวัดกู้บ้านกู้เมือง เป๋นวัดตี้ควรแก่ก๋านเข้าไปศึกษาบำเพ็ญปฏิบัติ ดังนั้นโฮงครัวสำหรับวัดผาลาดนั้นถือว่าเป๋นส่วนตี้สำคัญ เพราะว่าไก๋จากเส้นทางลงไปบิณฑบาตนะ เวลาลงไปบิณฑบาตต้องใจ๊เวลาบ่ต่ำกว่า 2-3 ชั่วโมง นั้นยิ่งหน้าฝนนี่ยิ่งเป๋นเรื่องตี้ลำบาก ดังนั้นในท่ามกลางป่ากลางดอยก็ตางวัดก็เลยได้ถือเอาก๋านสร้างโฮงครัวเป๋นส่วนนึ่งของก๋านปรับปรุงและพัฒนาวัดเนาะ ญาติโยมมีเวลาก็ขึ้นไปร่วมบุญตวยกั๋นเน่อ จะฮ้ายจะฮอมจะใดนั้นก็ปุ้นวันเดือนขึ้น 8 ค่ำนะ เดือน 6 เหนือนะ หรือว่าเดือน 8 เหนือ เดือน 6 ใต้ เฮาจะมีประเพณีสรงน้ำพระธาตุของวัดผาลาด แล้วก็จะตอดผ้าป่าสามัคคี เพื่อสมทบทุนในก๋านสร้างโรงครัวของวัดผาลาด โดยในวันตี้ 14 เดือนพฤษภาคม วันนี้ก่อนจาก ฝากเฮาท่านตังหลายว่า ซื้อแปงกิ๋นตึงดูก ซื้อถูกกิ๋นบ่ลำ ซื้อแปงกิ๋นตึงดูก ซื้อถูกกิ๋นบ่ลำ หมายความว่า ของตี้ซื้อราคาแพงมักมีคุณค่า แล้วก็ใจ๊ได้สมราคา แต่ของถูกนั้นราคาน้อย คุณค่าก็อาจจะน้อยไปตวย อันอาจ๋ารย์สนั่น ธรรมาธิ ได้แต่งเป๋นกำค่าไว้ว่า ดูกอ่อนก้อนจิ๊น ของกิ๋นภักษา แปงก้าราคา โอจาแต๊ใบ้ ของถูกบ่ลำ อดน้ำใส่ไส้ ม้ำมึกกิ๋นไปจะนั้น ซื้อของดีมาราคาสูงจั๊น ย่อมสมก้าอั้นเปิงแปง ของถูกซื้อไว้ ลูนใบ้กิ๋นแหนง ต๋ามต้านแสดง ลวงแซงก่อนกี้ ลวงแซงก่อนกี้ แม้บ่ใจ้ทั้งหมดทั้งปวง แต่ก่อนซื้อพิจารณาเถิงคุณเถิงค่า เถิงประโยชน์หื้อรอบคอบเน่อ ก็เดี๋ยวไปฟังพยากรณ์อากาศแล้วก็ชาดกม่วนๆ จากตุ๊ปี้เอ พระครูสังฆบริหารธรรมนูญ ธรรมคุโน ในรายการเสียงจากชุมชนป่าแดงและสันทรายหลวงเป๋นลำดับไปเน่อ ขอบารมีแก้วเจ้าตังสาม คุณตานศีลภาวนา ปกห่มฮักษาครูบาอาจ๋ารย์ ญาติโยมท่านสาธุชนทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ เหมือนกั๋นทุกท่าน ทุกคนเทอญ ขอเจริญพร